ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอย VIP เนาะพี่น้องเนาะ ของงวดวันที่ 10 ก็สิไปกันต่อเนาะ สำหรับงวดวันที่ 17 เนาะ ส่วนมื้อนี้เนาะ แอดบ่ได้ลงให้เนาะพี่น้องเนาะ บ่าวภูมิก็ต้องขอโทษขออภัยเนาะ เพราะว่าเมื่อคืนนี้ช่องบ่าวภูมิมีปัญหาเนาะ บ่าวภูมิก็เลยบ่ได้ลงแนวทางให้เนาะพี่น้องเนาะ ก็มาตามกันต่อเนาะ งวดวันที่ 17 มีนาคมเด้อพี่น้องเด้อ บัดนี้ สำหรับแนวทางฮานอยพิเศษเนาะ เอ้ย ฮานอย VIP เด้อพี่น้อง ฮานอย VIP เนาะพี่น้องเนาะ ส่วนบ่าวภูมิบ่ได้ลงให้กับมื้อนี้เนาะ ต้องขอโทษขออภัยเอฟซีหลายๆ เด้อพี่น้องเนาะ นี่ก็แนวทางฮานอย VIP เนาะพี่น้องเนาะ สำหรับงวดวันที่ 17 มีนาคมเนาะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้อง แนวทางเนาะพี่น้องเนาะ สำหรับฮานอยเนาะ งวดวันที่ 17 มีนาคมเนาะพี่น้องเนาะ สำหรับตัวเด่นเด้อพี่น้อง สำหรับมื้อนี้มันออก 077 เนาะ สำหรับเด่นเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เด่นไปที่ 4 4 กับ 7 เนาะ นี่สำหรับตัวเด่นฮานอย VIP มื้ออื่นเนาะ นี่เด่น 4 กับ 7 เด้อพี่น้องเด้อ เด่น 4 กับ 7 เนาะพี่น้องเนาะ เด่น 4 กับ 7 เนาะ นี่ฮะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 40 41 42 46 เนาะ 70 71 72 76 นี่เด้อพี่น้อง สำหรับแนวทางฮานอย VIP มื้ออื่นเนาะ นี่สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 4 เด่น 4 รอง 7 เนาะพี่น้องเนาะ สำหรับชุดสามตัวเม็ดเดียวเนาะพี่น้อง 741 742 เนาะ นี่ให้สองคู่เนาะ สำหรับชุดสามตัวเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับแนวทางฮานอยเนาะ ของงวดวันที่ 17 มีนาคมเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ อ้าว สบายดีครับ